터치를 처음에 했을 때는 이제 제가 원래 피부가 좀 하얀 편이 하얗다 보니까 까맣게 해놓으니까 못 봐주겠더라고요. 근데 이제 그렇게 딱 채선이 분장을 했을 때는 네? 채선이 확실히 녹아들 수 있어서 저는 적응이 조금씩 되더라고요. 그렇게 저희가 촬영을 하고 있으면은 관객분들이란다. 스태프분들이? 아니요, 사람들이 이제 촬영하나 봐 뭐 보러 오세요. 제가 앞에 있는데 이렇게 쓱 수지를 없네. 수지를 찾지 못하는. 못 알아보시고 그래서 좀 편하게 다녔습니다. 일단 시나리오를 처음 봤을 때부터 너무 하고 싶었고 그리고 보고 좀 울었던 것 같아요. 좀 왠지는 모르겠는데 그러면서 자연스럽게 눈물이. 네. 그래서 진짜 이거 너무 하고 싶다라는 생각이 들었고 또 판소리라는 것 때문에 좀 걱정이 솔직히 많이 된 것도 있었는데 도전을 해보고 싶었어요. 건축가 결혼 이후에 이 시나리오 보고 이렇게 힘들고 좀 어렵고 이런데 우리 배수지 양이 해주면 좋은데 할까? 라는 생각이 들었어요. 워낙 좀 힘든 여정이기 때문에. 근데 흔쾌히 하겠다. 그랬을 때 배수지 배우지. 이제 현장에서 판소리를 할 때 노래를 너무 잘하는 거예요. 배수지 가수지. 에이, 정말 오늘 점잖게 하자면서요. 저한테. 아무튼 굉장히 자유로운 영혼을 가진, 근데 자유로움 속에 기본기가 탄탄한, 그렇죠. 심지가 아주 고든 그런 아주 배울 점이 많은 그런 친구인 것 같습니다. 저는 정말 제대로 말씀드릴 수 있는 거는 현장에서 정말 제가 많이 반성을 한 부분인데 네. 선배님 두 분의 약간 대본이 정말 빼곡하게 이렇게 많이 뭔가 적혀져 있는 오늘 뭘 먹을까? 메뉴. 맛집 리스트였는데 네, 막 너덜너덜하게. 전 그래서 되게 반성을 많이 했어요. 진짜 선배님들이 이렇게 열심히 하시는데 나는 더 열심히 열심히 찢어지도록 해야겠구나.